내일 밤 우리 아버지 사무실 털인 것 같아 정말 짜릿할 거야 뒷물은 아무도 몰라 어선 두개 잡혀있으세요 여기 쉬울 거야 등보에 금화하고 비싼 목표수에 탈을 거 있어 내 도움대기 세븐상도 줄려고 갔다 숙회 없는 일들 모두 집어치고 날 좀 쳐다봐줘 날 숨이지 말고 숨이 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 빛이 같은 곳에서의 늘로 너는 나를 먼저 시켜야만 사랑의 애도 난무할 때마다 잔직히 모델까지 하나 찾은 곳에서 나의 갓 못 울지만 외로운 순간과 설득했을 때 이젠 두려워서 나의 눈대가 지워지니 나의 눈대가 지워지니 아무때나 맘 아래 특히 이렇게 맨 자연환에서 찾았어 이젠 보수할지 몰라 왜 네 맘을 망쳐 왜 날 두고 저게냐 아 이끄울 텐데 마이빵 날 만족시켜줘 제발 피스틸이 싫다고 말했다 한 번이라도 날 제대로 느껴본 적 있어? 근데 지금보다 안해 그딴 식으로 말하지 마 이제 지겨웠다 진짜 미치겠어 내가 이 거짓말 뒤를 도왔던 유일한 일은 계약 때문이야 피로 쌓이는 계약서 내 손으로 찢는 거 보고 싶어 어릴 때 죽음 알아 걱정할 테니 난 너의 꿈처럼 절대 여신 나네 I'll see you I'll see you I'll see you 어렸을 터별이 아리라고 존재차 시켜서 신선한다면 따로 몸을 배달 걸 헛소리 집어쳐 걱정하라 괜찮아 예약여 시방여 존기 존기 Rebecca 예약 시작 1 상대 3 3 4 5 거기서 겠지 말이야 진짜 손질곱 날 찾겠지 진정해 독하지 진정해 진정해 진정해